আর আছে নি বা দেখো, আর আছে নি দেখো। না, আর কোনটা নাই রে। আর কোনটা নাই রে। আর কোনটা নাই। ও ডাকাইতর ফুয়াইন রে। হায় রে বাবা রে, আমি অখন কিতা করতাম গো? এ সুরমিলা, ও ভাই, আমি যারাম কি গাড়িত। কই যাইরায় তুমি? আমি গাড়িত যারাম কি, তার ভাই খেয়াল রাখিও, বুঝছো নি? আচ্ছা, গাড়ি দেখে দেখে চালাইও, বুঝছো নি? আচ্ছা, চালাইমু নে। আমার একটু রাইত অইতো পারে, বুঝছো নি? গ্যাসো উসো গেলে কি রাইত অই যায়, বুঝছো নি? রাইত 12টা বাজি যায়, পাম্প 11:30টার। গ্যাস লইতে লইতে আইতে আইতে 12টা, 12:30টা বাজি যায়। এর ভিতরে যদি আমি আইতে পারি না, তে তুমি দোকান থাকি কুনতা আইনা রান্ধিয়া খাইলিও। যারাম কি আমি। আচ্ছা, যাও কি? যাও, আল্লাহ। ইয়া আল্লাহ, গেছইন তো আমার জামাই। আল্লাহ, তুমি সহি সালামতে বাড়ি খানো আনতায়। আর থেকে আর আসলাম, আর বন্ধু থাকাত বালা। ও তো আমার বন্ধু থাকায় চুরির একটা লাইন দিছে। এক লারা মারলো, টেকা 20,000, 50,000। এ বেটা, কিন্তু চুরি তো একটা করিলাম। তুই লাইন দেওয়া, তোর পকেট ফুরফুরা থাকে। অয়। কত শিকার না, কত শিকারি। তুই যে আমার চুরি লাইনটা শিখাইছস, আমার উস্তাদ তুই, আর তোর উস্তাদ আমরা মেইন একজন আছইন না নি? অয়। তানর লগে দেখা করতাম কিলা, ওখান আমারে ক। তাইনর লগে আজকে তোরে সরাসরি দেখাই দিমু। সরাসরি তো দেখতাম, উস্তাদর পাওটা সালাম দিতাম না নি যে উস্তাদর কারণে আজকে ফুরফুরা টেকা বেটা, ওই তো মোবাইল, ওই তো তুই মোবাইল। চিন্তা করিস না, আজকে তোরে উস্তাদর লগে ভিড়াইলিমু নে, দেখাইলিমু নে। চল, আর তুই চুরি করছস নি করতা? আমার তো আর আছে রে বাবা, এই। মোবাইলে একটা কাম লইলছি বে। আজকে উস্তাদে কইছে এখান বড় জিনিস আছে। বড়? ইটা কইন না, ভাঙ্গইন না, বুঝছো তুমি? মিলবো নি? ইটা মিলবো। মিললে সমস্যা নাই। উস্তাদর লগে পরিচয় আতাই দিলে চল। আই, আই, I. যাই সেলুনো, সেলুনো গিয়া, আর শেভ করি দিয়া, আর একটা ভঙ্গি ধরি দিয়া মারতাম অইবো, আমার সেটা গেলে মন করে কইছি, দাওটা বড় ঠিক মতো মারতাম অইবো, কইছি আই কৌশলে মারতাম অইবো। ভাই, একটু সময় বইতে ভাই। ই কিতা কইলা রে বাবা? অবসর বওয়া লাগে কিতা লাগি রে ভাই, কও চাই। সেলুনো আইলে খালি কও বওয়া লাগে। আইও কিতা যাইতা নি ভাই? এখন ভাই, শেভ করতাম আছলাম। পারবায় নি শেভ করি দিতা, বালা ভিআইপি? কিতা শেভ করতায়? অইন্য কিতা কিতা আছে আপনার অইন্য? যেটা চাইবে ওটাও আছে। আমি তো ফেশিয়াল লাগে, সব করতাম, আপনি বলছেন। সব ভিআইপি না নি, পরিষ্কার অইবো তো। সব ভিআইপি। তা বাড়ি দিলাম। এবারে মা এটা লাগে, আমার বুঝছো নি? কিতা কইলে? মা এটা আছে ওটা। নতুন লোক। আচ্ছা, তে দিলাইও। তার টেকার সম্বন্ধে বুঝছো নি, আরে? টেকারও বেশি লাগবো। কত? তা 500 টাকা লাগবো। 500-600? এর উপরে হইবো। 800 নি? মানে 1000 ওখান টাকা লাগবো। ইতা কুনু ব্যাপারও নায় ভাই। 1800, ইতা এক টেকা অইতো পারে নি ভাই। তুমি তাড়াতাড়ি কাম শেষ করো। আইও, বেশি দিলাম না, তুমি এটাই। ও হুনো, তুমি ইগু ফালাইয়া ভাই, আপনে মাইতো না। তুমি ইগু ফালাইয়া পাইবা কত 300-400। আমি 1000 টেকা দিমু আপনার, আমার তাড়া অইছে, আমি সিলেট যাওয়া লাগে, বুঝছো? বুঝছি রে ভাই, বও, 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 গ্রামত তো বইছো না, ওগুলো তারা বইবো। আচ্ছা, তাড়াতাড়ি করো বাবা। ভাই, 500 টাকা দিলাম, বও। এটা নিয়ে দিলে। আচ্ছা, দিলে বাবা। এরা বেরোতে কাস্টমার। ভাই, সুন্দর করি ধরো ভাই, বুঝছো নি কিতা কইছি? তোমার শেভ শেভ করবা, ওয়াশ করবা না? Shave, wash, VIP, যত জাতর ক্রিম আছে, ভিআইপি। সব ক্রিম লাগাইতাম। ভিআইপি কাম তো, বুঝছো নি? লাগাও, লাগাও। তোমার সেলুনর ভাই আমি আরাম পাই, বুঝছো নি? এর লাগি আমি আই মাঝে মাঝে, বুঝছো নি কিতা কইছি? তুমি কাম পাই ভালো, বুঝছো নি? এর লাগি তো, ইনো ভিআইপি। বিদেশি স্টাইল হয়, না নি? ওই তো ভাই, বিদেশি ক্রিম ভাই তো। ওই তো ভাই, bumper cream. Bumper. ঠিক আছে, ঠিক আছে, বেঞ্চের লাগো, বেঞ্চের লাগো। ওই তো ভাই। গেল না, বাজে উঠে মানুষ পাগল হয়েছে। দারুণ। উফ, দারুণ। ও যে ভিআইপি দেখি রে বা সেলুন তোমার। এসি লাগাও না ভাই। আমার বাড়ির তো এটা ভাই। বাইরে বা যে সুন্দর সুন্দর কাটিং দেখা যায়। ওকে রে বা, বাড়ির তো সমস্যা, বুঝছো নি? আম্মা আব্বা দেখলে গাইল্লায়। তা কাটিং দেখলে মনে কর সব ঠিক আছে। বুঝছো নি, মানে কি? কাটিং না হয়। তুমি চাহিদা করো, চিন্তা করতে। মনে করলেও 5000, 5 নম্বর। 5 নম্বর অইবো ভাই। অইবো না, আমারও চলে অইবো না। অইবো, তোমার চুল আর গাইস করা হবে, শাইনিং করা হবে চুল। এখন কি? অইবো। ভাই, আমার মুখ ধুইলো, মুখ ধুইলো, মুখ ধুইলো। বেশি টাকা পয়সা দিব খামো। তোমার তো একটা মানুষ লাগে না, আমার একটু বাইরে দিতে পারলাম। আমার তো আছে, সাইকেল অলরেডি আছে, এত লাগে না, লাগলেও অইবো সমস্যা নাই। বুঝছি, পানি টানি বোয়া লাগে না। পানি টানি বোয়া লাগে, এগুলো আলাদা এগুলো আছে। লাগতো পারে মনে হয়, আরে কদিন বাদে লাগবো, লাগলে বলে। সেগুলো একটা অতিরিক্ত লাগে, তোমার লাগবে, হচ্ছে না। লাগবো, লাগবো, লাগবো। না, না, মাথা নেই, না, কই দেখলাম। কত সময় লাগবো ভাই? ও বাবা, ও চকুত কিতা করলো বা? চকুত কিতা লাগাইছো রে বাবা? দেখো চাই, চকুত কিচ্ছু করছে না। বলো বা ভাই, বাম্পার চকুত কথা বলি। দেখো চাই, চকুত কিচ্ছু করছে না। বলো বা ভাই, বাম্পার চকুত কথা বলি। ও ভাই, জামাই আমার, বুঝছো নি? আমার ভাই দুটা দিলাই বলে। আচ্ছা ভাই, আচ্ছা ভাই, কইবি না ভাই, তোমার কইবি না। আচ্ছা ভাই, ভালো থাকো। ওকে। আমার টাকা দাও, কিছু দিবে ভাই। ভাই, ওরা তারা সকাল সকাল বললাম, আমি খাড়া আছে, বুঝছো নি? ওই ভাই, হরিলি। অত ওরা তারা ভাই, লইয়া কেনে চললো তুমি এই জায়গা ভাই? ও ভাই, একটু তাড়া আছে, বুঝছো নি? আমি এসে যদি ক্যামেরা থাকে ভাই, আমরা দাঁড়ান দি, বুঝছো নি? অন্য লাগে, ওই লাগতো না। আচ্ছা ভাই, তো দাঁড়ান দি। ও, যাও কি? এই যে কাস্টমার আইছে, তাই আমি সুপার গেলে এখানে। ইতা ভাই, ইতা ভাই মাথায় নিয়ে লাগে আইছে বাবা। ফাউল, ফাউল কাস্টমার। ফাউল তো বাদ। আমরা হইলাম ভিআইপি কাস্টমার, আমরা সাত তুমি কাস্টমার ঠিক আছে, তুমি কাস্টমার ভালো আছো। ঠিক আছে। এটা তুমি আইছে এবার। ও, ঠিক আছে, আমিও ঠিক আছে। এখন ভাই, ওই গেছে নে? ওই, ওই গেছে। যেমন কি লইছে? ভাই, নাইস, নাইস, সুন্দর হইছে ভাই। এখন ভাই, এখানে খাই, নে, নে। হয়। ঠিক আছে, তোমার চেয়ার না ভাই, তোমার ওই দিনে চেয়ার, আরাম আছে, বিয়ে আরে ভাই, চেয়ারের দাম তো আমি 25,000 টাকা চেয়ারের দাম। ওটা চেয়ার না, আসলে আমি চুলও হালাই না। ভাই, তো কিতা? 1000 টাকা নে নি? হয়। চলো ভাই, চা খাই দিলে বাংতি কিছু দিছি না। ওই ভাই, ওই, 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 ওই। তাই কি ভাই, বুঝছো নি? ওই, ওই, অবশ্যই। আর দেখা হইবো ভাই, বুঝছো নি? টেনশন শুন হইলো না ভাই। আইও ভাই, সব সময় আইও ভাই, বুঝছো নি? তোমার ওটা কাস্টমার ভাই, দোকান ভাই আমার। এটা কে বলে দিয়ে 1200 টাকা। কাস্টমার তো দিয়ে দিবা। হ্যাঁ? বাবু, আমার মোবাইল কই? মোবাইল? মোবাইল আনলো? অনো আছিল তো। না বা। অনো তো আমি তো দিলাম অনো। অনো তো আছিল। অনো তো, অনো কাম করছিলাম আমি আছে আরো। এবার তো মানুষ পালাবা। অনো যে আইছিল এটা, এটা তো মানুষ পালা না। এ তো গেল, সুর, সুর, মানুষ আমার কাছে লাগে এটা। এ তো গেল, কি রে বাবা? এ মাসুদ, আমার ফোনটা ফোন দে। আমার মেশিন কই? মেশিন কই? মেশিন তো নাই বা। এ, মেশিন তো লাইটটা দিলে। ও তো আছে মেশিন। তো মেশিন কই? ও, দেখো, দেখো, আচ্ছা, ওই দিন একটা ডাকাতি করলো, ওটা চুরি করলো না। 25,000 টাকা মোবাইল, ও ভাই, আমার লিয়া গেল। আমার মোবাইলে কত পার্সোনাল জিনিস, মানে এই সেই আরো বক্কর বহুত কিছু আছে। দেখা তো বলো। অমকে আসো, ভালো, অমকে আসো, দেখি তো, অমকে পাই গেল এটা। অমকে আসো, ভালো। দেখা তো। ও, হামু করো, করো। দেখো, ভাই, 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 ভাই। এই যে ভাই। না, ভাই, তাই না, ভাই। কি করে দিবেন এটা না? ওরা যে কয়েকবার আইছিল যে আমার দোকানো চুল বালা নেই, আইয়া জিজ্ঞাসা ছিল না। এটা আমার মোবাইল নিতে জিজ্ঞাসা নেই। ওই জন্য কয় মাথা কিলা চুলো বলি। ওই, ওই, শুধু একটা টুকরা আছে চুল। ওই তোমার ও সাইডে দিকে। আমার তো কইছিল যে নৌ, যে নৌ, তাহলে মানে ও 5 নম্বর। 5 নম্বর চুল, কালা লওয়া না মাথা, আমি বললাম সব হইব। ও নতো ভাই, যাওয়া আছে ভাই, আমার মোবাইল নাই, তুলে দেই। ও তো, ও তোমার ব্যক্তি যখন গেল। হয়। যখন মোবাইলে ডাক তুলিল, এটা কার মোবাইল আছে? যে আমার দেওয়া গেছে। মোবাইল কার এটা? মোবাইল দুইটা আমার। কালা মোবাইল? হয়, হয়, কালা মোবাইল। আর অনো মেশিন এটা? মেশিন, মেশিনও লিয়ে গেছি। ও দুইটা মারি সব লিয়ে গেছি। তুই কইলে হইতো না নি। তুমি আমার লগে আসো না, তুমি দেখি তো চোখের আর তুই কে লাভ নাই? আর ভাই, আর, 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 আর ভাই, আর ভাই, আমার তুই সব পাইলিছ। আর, আর, আর। আমি মেশিন নিচ্ছি। দূর বেটা, মেশিন দিবা, আমরা আর কোনটা পাইছি না, আর কোনটা পাইছি না, বেটা। আর কোনটা, আর কোনটা, আর কোনটা, আর কোনটা, না, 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 না। পাইছি না, উস্তাদ। পাইতে নাই, বেটা। উস্তাদ, সব উস্তাদ, উস্তাদ, ভাই, ভাই। মোবাইল নিয়ে, এ বেটা। মোবাইল নিয়ে তো ও, ফোন তো দামি আছে। কত টাকা দিছো? তারে দিছি 1200, এই দিছি পুরা 1200। মেশিন গেছে, হিনাই গেছে 1200। আর আমি তো কইছি আমার চকুত ফুক পড়ে গেছে, ফুকল আছে ঠান্ডা। ততনি, আর বড় চুল ঠিক আছে। আর চুল ছোট ছোট আর কোনটা পাইছি না তো। মেশিন আরেকটা লইলে না কেন? এ বাবা, এ বাবা, চলো, চলো, চেষ্টা করো না। অত সময় কিবা উনি উনি করি যাক, সোহালা ফোন দামি আছে। আর সোহালা। আরে বেশি 1200। এ কই গেল রে? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম বেটা। কিতা করো উস্তাদ, বালা নি? ও তো আছি ভালা ভাই, গো, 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 গো। যে একটা পুঞ্জি দিলায়, বিনা টেকায় পুঞ্জি দিলায়, আর শইলে খালি মাইর খায়। হুন বেটা, ইগু তো কিতা বেটা, মাইর খায় আর তাইর খায় আর বিনা পুঞ্জির পুঞ্জি। ও কিতা? দেখাইছুন বেটা। কিতা রে বাবা, ইনো কিতা মাতো তার লগে? আমি তুমারে বুঝাই দেও। তুমি যাইতায় কুনানো? আমি যাইমু সামনে। না, তুমরা তে সামনে আমি দেখো না, বিনা টেকার পুঞ্জি, আর বিনা টেকার পুঞ্জি আমি আপনারে বুঝাই দেও। বিনা টেকার পুঞ্জি কুনটা জানইন নি? কুনটা? ওই যে মোবাইল দেনে লইলায় আতো। লইয়া গেম খেললায়, তুমার না, গতরে, গতরে মাইর খায়। গতরে মাইর খায়। এমবি তুমার গেল, এমবি দেখি দেখি অইলো বিনা পুঞ্জির একটা পুঞ্জি অনলাইনর ব্যবসা, আপনে যাউক্কা গি, ইতা বুঝতা নায়। বুঝছি রে বাবা, তুমরা পুঞ্জি বানাও না, যেছা তো আমি তাত না। টেকা দিয়া পুঞ্জি বানাইয়া দিলায়। এমন মজা, এমন রুজি ইটার মাঝে অইলে গতরে তো খালি মাইর খায় চাচা। গতরে তো মাইর খাইতে অইবো, গতরে তো মাইর খায়, বডি অইবো স্ট্রং। ই সময় তুমি হাই কোয়ালিটির টাউন, আমেরিকা, আইল্যান্ড টাইল্যান্ড, এই রে, ধরলে নু, ধরলে নু, হুরু যেনে বড় অকলডে মারে। হুরু বড় অকলডে মারে ধরলে। অইলো প্রশিক্ষণ। আর ওই দিন আর এগুলো কই না, এগুলো বহুত বিলাস। না, না, এ বহুত বড় বেজালি গা, বেজালি বেটা। তুই দু বাড়ি দিনে কষ্টা নেনি, তখন সুবারির মাঝে নেনি প্রচুর দাম বাড়ছে। আচ্ছা, চৌ দিনে ও সাইডে, রাস্তার সাইডে। দিনও উঠি দেখি, দিনও মানষে দেখতো, আর দিনও তো কেউ তো আইতে মুখে রাস্তাত তো কেউ যায় না নি, কইবো কি তুমার গুয়া গাছর গুয়া। হয়, হয়, হয়। তা চিন্তা তো নাই, রাইত অইলে মানষে পিঠা খাইবে বেশি, তুমি দিনও কাম লইলি আজকে। আচ্ছা, আচ্ছা, যাইমু তে, আর আমি অখনও যাইমু গি একটু পরে। আচ্ছা, যাও, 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 যাও। আর আচ্ছা। জুতা উতা ফাউল অই না, দৌড় জুতা, জুতা রাখি না, দৌড় দিলে তো শালা জুতা পাইলিবো। ও, যাও, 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 যাও। আমার ছেলাবেলা তো থাকতই, চলতাম অইবো না আমি। I CNG এখান মারতাম, সিএনজি তো এখান মারি না, তো লাভ অইতো না। আর গুয়ার ব্যবসা তো লাভ আছে বলা যায়। এখন যে দেশর যে অবস্থা, এখন তুমি হাঞ্জা বাদে বারাইতে পারতায় না, ই যে পার দেখা যায়। ও খার গাছর গুয়া নাই গেছে, বেদিন গেছে বেটায় চিল্লার। এর বাদে আরোগুর মোবাইল নাই গেছে। তে আর বেটা গেছে গাড়ি থুইয়া, নিছি ব্যাটারি খুলিয়া। না, ই দেশর যে পরিস্থিতি, ইলা চলমু কিলা, অত তারে ধরার দরকার। হুনো ভাই, আমার একটা কথা। আমি ওইদিন গেছলাম ও ভাই রাস্তা বায়, বুঝছইন? ওই যে আমরার সুরত আলী আছে না নি? দেখলাম এগু মানুষ আইয়া সুরত আলীর লগে সালাম উলাম দিয়া যে কইলো যে তুমি যে একটা প্রশিক্ষণ দিছলায় আমারে, বিনা পুঞ্জিয়ে, গতরে মাইর খায়, কিন্তু টেকা আমার ফেরত। ই জিনিসটা আমি বুঝলাম না ভাই। বাদে আমি সুরত ভাইর লগে কিছু মাতলাম, আকি মাতা বাদে সুরত ভাই আমারে বুঝতে দিছে না, বিদায় দিলাইছে। না, সুরত ভাই ইটার কুনু কারিগরি উরিগরি এলাকাত ইটা করাই যায় মনে অয় নি তুমার? কথাটা তো তুমারে বুঝাইয়াও কইছে, তুমি বুঝছো না। গতরে মাইর খায় আর প্যাকেট গরম অয় না, কিতা না প্যাকেট ও, আমার লগে একটা কথা আইছে। গতরে মাইর তো চুরে খায়। চুরি কইরা যে বর আর গতরো মাইর খায় মনে করলে, হে তো চুরি করে। ইটা বুলে বিনা পুঞ্জি। তো বিনা পুঞ্জি ব্যবসা না, 1 টেকা লাগে নি চুরি করতে গেলে। মাটি তো মাটি করিলা। এরারে ফলো করলে মনে অয় আমরা চুর ধরিতাম পারমু। এরারে লাগাও, মানুষ লাগাও, আরো ভালা ভালা মানুষ লাগাও, দুই তিনজন যে খেয়াল রাখতো, এরা কুন সময় কিতা করে, আখতা কুনানো ধরা খাইলি, ও একটা ধরিলে সব ঠিক জাত লইলু, ওতার গেছে বেশি। এবলা চুরি করলে করুক, নাইলে নাই। তো ঠিক আছে, ঠিক আছে, আন্তাজ ভাই, আমি একটু ফলো রাখরাম ওতার ভাই, দেখি। আর আমিও বেশি দিন থাকতাম না বাড়িত, আমি যাইমু গি রে ভাই, দেশর যে পরিস্থিতি দেখো। যাইতায় কইবা, এলাকার ওতার শান্তি সৃষ্ট কইরা দিয়া যাও। তুমি তো জানো না নি, আমার যে কাতারের প্রেসিডেন্টে ফোন দেয়, 3 দিন দেশ চালাইবার ফোন দেয়, তো এরা গাঁওত যে চুরি অর, ইগুন থামাইতো কে? আমি একলা পারমু নি ওতা তুমার? আমার ইতা বানাইও না এমনেও। না, তুমি তো ইখান কেন জানো না নি তুমি? যে কাতারের প্রেসিডেন্টে ফোন দেয়, 2 দিন 3 দিন দেশ চালানি লাগে গিয়া। জানি তো বাবা, এখন আমি তো একলা ইতারে শাসন করতে পারতাম না। শাসন করতে অইলে তুমার দরকার আছে, গল্লা গরম, সব গরম, সব ঠিক। বুঝছো নি? অন তুমি ও আমার গেছে লাগের, আমার টার্গেটে লাগের, তার মাত কথায় বুঝা গেছে যে ইনো কুনটা আছে সুরত আলীর গেছে। আচ্ছা, ঠিক আছে, অখন যেলা যেটা করো, তুমি আর আমি মিললেও কথা অইবো, গ্রাম তো শান্তি করা লাগবো, বুঝছো নি? আর অখন আমি যাইগি, আর তুমি যে করো, আমার কথাটা রাখিলাও। আর অখন প্রেসিডেন্টর গেছে যাওয়ার দরকার না, ফোন দিলে কই বুলে আমার একটু সমস্যা আছে, আমি এলাকা কিছু শান্তি করি আইতাম অইবো। তো যাইগি অখন আমি। যাও ভাই। আর ভাই, যখন আমরা ওটা কাম চালিয়ে যাই। আচ্ছা, যাও। তো উস্তাদে ঠিকও কইছইন, গুয়া তে তগুন ফাড়িলিতাম। তো দেখি কেউ নাই, তে ও সুযোগে উঠি যাই গুয়া গাছো, আর বার চাওয়া যাইতো নায়। থু। গুয়া পাকি গেছে নি রে বো? ও রে বো, চাচা। তে ভাতিজা ফাড়িলাও রে বো। আচ্ছা। এই বাড়ি নাই। বেদিশা বেটা রাখবো দে, আর আমি আমার কাম চালাই লিখি। বাড়িত আছো নি বে কেউ? এ, তুই গুয়া গাছ কাগু বে? ও বা, ও বা, ই তো তোমার ভাতিজা বা, চাচা। কে বা আমার ভাতিজা? ওই। মারিলিলা তোমরা, মাইরা আমারে ফাঁসাইলিলা। ওটা তো কাম বালা করছো না। এখন আমি মার্ডার মামলার আসামি। মার্ডার মামলার আসামি। চুর তো বুঝছি না। কত বড় সাবাস করতে বুয়াই। তোরে কইলাম ওরে তোমরা মারিলিতায় নি আর বেটার ঘরে। মরি যাক, মরি যাক, অসুবিধা নাই, মরি যাক। বাঁচাইতে অইলে বাঘ ওটা এটাই। ওটা ফালাইতে। কোথায় কি দিতে বাবা? বারে মারতে। কই যাইতা ভাই সাহেব? ভাই, গোলাবাজার যাইতাম আছলাম। আরে তো। কত ভাই? আরে আমার গাড়ি কাছে। 40 টাকা। ভাই। দক্কা ভাই, টান দক্কা, টান দক্কা। তাড়াতাড়ি দাও, কারণ আমার তাড়া আছে। আচ্ছা, আফা, অত পুরা তাড়া কইরো না, এক্সিডেন্ট এক্সিডেন্ট অইবো। আর আপনার ফোন ইগু কি জাত? আপনে আমার ফোন দি কিতা করতা? না। আমি যাইতাম ভাই, আমার জরুরি দরকার আছে। না, সেইভে রাখিও, বুঝছো নি? সেইভে রাখিও, সেইভে রাখিও। আচ্ছা, ঠিক আছে। তা কটাই বেশ আস্তে আস্তে চালাইয়া, সমস্যা নাই। বন্ধু, ছোট জিনিস মারতে মারতে আর কইছে যে বড় দান। ওই দে উস্তাদে আমারে কইছে, ওই নাই রে, উস্তাদে উঠি দিমু না সামনে। বুঝছি, তো যাই হোক। ওই দে সিএনজি খানার। উস্তাদ। সিলেট যাইতাম আছলাম রিজার্ভ। রিজার্ভ? জি। রিজার্ভ যাওয়া যাইব। কত, কত দেওয়া লাগবো? না, কত দেওয়া লাগবো? বাদে বুঝবি না, তারা। আপনে রিজার্ভ লইবা নি তারারে? কিন্তু লই নাকি লইলি, আমরা গিয়া তো গলা জ্বালাই নি, তারা যাইতো আমরা সিলেট, লইলা কোনো সমস্যা নাই। দাদা, আপনি তো সুযোগ সুবিধা দেন, তাহলে দিন। লইলা তো, লইলা তো। আপনারা আগে তো উঠো, উঠো তো। কত দেওয়া লাগবো আপনারে? টিকিট গেলে আপনি 800 টাকা দিবেন। না, বেশি অই যায় ভাই, 500 টাকা দিমু নে। দুইজন। দূর, 800 দিমু নে, উঠ। আমরা ইমার্জেন্সি, উঠ। হ্যাঁ, উঠ, উঠ, উঠ। উঠ। হ্যাঁ, অটো ড্রাইভার, দেখছো কে যাইবা, বুঝছো নি? ধীরে ধীরে যাইবা। আস্তে, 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 আস্তে। কতদিন ধরে চালাই এটা গাড়ি? আমি এটা বহুত দিন। ও, কত টাকা দিয়ে লইছেন আপনি এখানটা? 2.5 লাখ টাকা দিয়ে মহিলা করেছিল। 2.5 লাখ টাকা? ও, আপনার গাড়ি মাতাইও না বেটা, তোমরা মাতাইও না। আস্তে আস্তে গোটাই বসো। না ভাই, আমরা জিজ্ঞাসা, আমরা গাড়ি কিনতে আছে। তোমরা বাড়ি করো না, তোমরা খালি মাতাইরায় খালি। আমরা গাড়ি কইলাম না ভাই, এর খান্দা রাস্তা, যাইমু আমরা সিলেট। আস্তে আস্তে, আস্তে, তাই বসো। আমরা সিলেট যাইতাম রে, এলাকার মাতরায় বুঝছো নি? আপনারা তো মনে করলে আমরা তো সিলেটি মানুষ নায় নি বা। ও। এলাকার মাতন কিতার লাগি? কইছে রে বা, উত্তাই নহন, ইয়াং ফাই নহন, জিয়া বেয়াদব অইছে। সম্মান টম্মান নাই, বড় তার আদব তো আচ্ছা ভাই, আচ্ছা, বাদ দেও, বাদ দেও, বাদ দেও, আর না। সম্মান টম্মান নাই, এত সম্মান কইলে এখন দেখো, আফা মানুষ উঠছে না, আমরা সব। আফা কি তা আদিল গেলা কোনটা ভাই, ভাই সাহেব? আপনে যেলা মাতরা লাগে কি সম্মানর বস্তা আপনে লইয়া আইছইন। বস্তা যদি লইয়া আইতে আমরা তুলা দেও, আমরা এখানে সম্মান কিলা দেই। ও, আফা ভদ্র আছে। এদিন তো আমার বাড়িত চুরি করতে নিলিছি গুয়া গাছর। গুয়া গাছর গুয়া চুরাত উঠি গেছে বা। ওই রে, এমন বাদাম দিছি আমার কামলাইনতে, বুঝছো নি? চুরি মনে মারি দিছি, আমরা বাদে ফালাই যাচ্ছি। দেখো, ইয়া, ইয়াল্লা, ই যে অবস্থা দেখো, চলা যাইতো না, চলা যাইতো না। গুয়া গাছ উঠছে, গাছ তো নিচে না তুলা দেয়, এই যে না। পরিস্থিতি নিবগি। নিবগি। কদিন বাদে অনেক দিন এইভাবে গুয়ার গাছও চড়াই দিছে। ও ভাই সাহেব, একটা ফোন আইছে রে, বেটা দরকার। ও, বুঝছো নি? আমরা যাইতা নাই নি, আপনারা যাইতা নাই। বারা দিলা, বারা দিলা বন্ধু। আমার তো বাংতি না, তুই দিলা। দিলাও। দিলা, তুই দিলা। বেজার অইন না, ড্রাইভার সাহেব। না। এটা দরকার পড়ি গেছে। আপনারা অসুবিধা হয়ে গেছে আপনারা। অনো, অনো, অনো আছে বারা। ড্রাইভার সাহেব, অনো স্টার্টটা বন্ধ করইন না খালি। কেন হইছে? ওই দোকানো সিগারেট খাই, তারা তো লামি গেল, কইলাম সিলেট যাইতো তারা। আইউক্কা গিয়া আপনে। আপনে আইউক্কা। আবার ইটা নিয়ে আমারে। আইউক্কা, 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 আইউক্কা। হইছে। অনো খাইলি মনে সিগারেট বুঝছো নি, দোকান আছে যেবলা। আইউক্কা। ভাই, সিগারেট আছে নি? দুইটা সিগারেট দেও। খাও, খাও, সিগারেট। ভাই, সিগারেট বুঝছো নি, জীবনটা অইলো সিগারেটর মতন ভাই, বুঝছো নি? সিগারেট খাইবো আমরা জীবনটা সিগারেট। আর ভাই, আপনার ফ্যামিলির মাঝে কয়জন আছে? এক ছেলে, এক মেয়ে। এক ছেলে। মোটামুটি চলি যার ইনকাম। ভালো, ভালো চলে। আর ওই আগে দিনে গাড়ি দুনে উঠছে ভাই, নে, নে, এটা বিয়াদব ভাই। তা প্যাসেঞ্জার কিছু বিয়াদব থাকে। এই নিও ভাই, দোকানদার ভাই। কইলো ভাই, সিলেট যাইতো, অখন আইয়া কয় তারা দরকার, দিলাইছি টেকা। বিয়াদব। ভাই, টেকা পাইছেন নি? টেকা আমি দিলাম। দিলাও তো আপনে। না দিলেই তো আমি। না, আমি দিই। তে দেউক্কা। ভালো তো ভাই। ভাই, আউক্কা, আমি যাই গো। আমার গাড়ি গেল কই? ইয়া আল্লাহ, আমার গাড়ি গেল কই গো? ইয়া আল্লাহ, ইয়া আল্লাহ, আমার গাড়ি নাই গেছে রে বাবা রে, ইয়া আল্লাহ, আমি অখন কিতা করতাম? আমার বাইচ্চা কাইচ্চা অখন কিতা খাইতো রে বাবা রে, আমি লোন তুলিয়া গাড়ি লইছি রে, ও ডাকাইতর ফুয়াইন রে। হায় রে বাবা রে, আমি অখন কিতা করতাম গো? সেলিম ভাই নি? ও ভাই, কিতা অইছে তোমার? ইনো কিতা অইছে? ভাই, আমার গাড়িখান লইয়া গেছে গি, আমারে লইয়া গেল সিগারেট খাইতো। কইলা, "আইও ভাই, সিগারেট খাইলিমু নে।" কইয়া আইছি, অখন আইয়া দেখি ইগুনও নাই, হগুনও নাই, ও আমার গাড়িও নাই। না রে, অখন কিতা করতে গাড়ি? মানুষ তিনজন আছিল রে বাবা ভাই। তিনজনে কিতা করছে তোমারে? তিনজনে পয়লা দুইজন উঠছে, উঠিয়া কইছে যাইতো সিলেট। আরো মহিলা একজন আছিল, আরো একজন আছিল। এরা কি লগে উঠছে, গোলা যাইতো। আমি কইছি, উঠিয়া কইছি রে বাবা, সিলেট যাইতায়, আমার তো গাড়ির প্যাসেঞ্জার আছে। তো তারা উঠিয়া কইছে, "ভাই, অসুবিধা নাই, আমরারেও লই যাও।" বুঝছো নি? অখন ইনো আইয়া তারা দুইজনে কইছে, "রে বাবা ভাই, তারা কিতা যাইতো না, তারা অসুবিধা পড়ি গেছে।" আর লাস্টে যে প্যাসেঞ্জার আছিল, প্যাসেঞ্জারে আমারে লইয়া গেছে সিগারেট খাইতো, আমি যাইতাম পারতাম না, হয়। লইয়া গেছে গিয়া, অখন আমি আইছি, আইয়া দেখা যায় কেউ নাই, আমার গাড়িও নাই। গেলা মানুষ রাস্তা, বুঝছো নি? তাইন আমারে লইয়া আইয়া সিগারেট লইলা, লইয়া কইলা, "ভাই, আমি যাইরাম, তুমি আও।" আমি যাই গেলাম আপনার অনো সিগারেট খানি। আপনে চলো ঠোকটা দিলা আমারে খাইছি। খাইয়া গেলাম, অখন গিয়া দেখি আমার গাড়ি নাই, ও ড্রাইভারও নাই। ও বিচারে তো গাড়িওয়ালা দেখলাম তো গাড়ি দুইটা উবায় চালাই গেল, আমি তো মনে করছি বিচারার গাড়ি। ইয়া আল্লাহ রে বাবা রে, আমার টাকা আমার দোকানর আগে দিয়া আসলো। গরিব গাড়ি খান নিছে গি রে, ওই জন্য বেটা কিস্তি ফিস্তি লোন টোন তুলিয়া গাড়ি খান লইছে। সিএনজি গাড়ি আসলো বা। কোন দিন, আজকে নি? ও তো অখন লইয়া গেছে গি ওখান থাকি। ও নু আইছি আমি। বিচারা নু বা লাগতা আমার দোকান থাকি অখন। সিগারেট লইয়া খাবাই। আচ্ছা রে বা, কান্দো না রে বা। এরে, আচ্ছা, থানাত যাও তোমরা, বুঝছো নি? আমি সাক্ষী দিমু নে। ইয়া আল্লাহ, আমার গাড়ি খান চুরে নিছে গি রে বা। এ সুরমিলা, এ সুরমিলা, আমার সপ্তাহ শেষ রে গো। সকাল আও, আমার সপ্তাহ শেষ। কিতা অইছে, কিতা অইছে? আমার গাড়ি চুরে নিছে গি। ইয়াল্লা, কিতা কও? চুরে নিছে গি। চুরে নিছে গি আমার গাড়ি, আমার উরুত্তা বাইচ্চা কাইচ্চা লইয়া অখন আমি কিলা চলমু? আমি কইছলাম রে গো, দেখা কিয়া চললে রে গো, তোমারে কইছলাম বারে বারে, তোমার কুচ্ছু রুচ থাকে না। আমি কিলা দেখতাম, কত মানুষ উঠে, আমি এবলা বাদ খে বালা খে, আমি কিলা পরীক্ষা করতাম? আরে বাসে ভাই, এখন আমি কিলা চলতাম? আমি লোন তুলিয়া গাড়ি লইছি, 2 লাখ টেকা লোন তুলছি। এখন আমার বাইচ্চা কাইচ্চা লইয়া আমি বড় বিপদর মাঝে আছি রে গো। আমি কিতা করতাম? আমি কও তুমি চিন্তা করতাম না। আমি লোন তুলিয়া গাড়ি লইছি, এখন আমার লোনর টেকা কে শোধ করবো? বাইচ্চা কাইচ্চার লেখাপড়া, খানি খরচ, ইতা আমি এখন কিলা চালাইমু? 4 দিন বাদে লোনর লাগি বাড়িত মানুষ আইবো, এখন কও আমি কিতা করতাম? আমি কুনু পথ দেখরাম না অখন, বুঝছো নি? আমি তোরা কাম দিছিলাম, অবস্থান দেখি তো নইছি। আল্লাহ মাবুদ, কিতা লাগাইয়া থইছে আমরা গাড়ির মাঝে, আরেকবার একটা সপ্তাহ করলাম। আমিও আইছি। সাইকেল গেল কই? সাইকেল নিল কে? হ্যাঁ? সাইকেল গেল কই? অসম্ভব। ও আল্লাহ, আমার সাইকেল গেল কই? সাইকেল? আমার এখন সাইকেল তো ইচ্ছা করতো দাদা। না, আমার থুড়া কাম দিছিলাম। এখন সাইকেল পাই না। আপনি দেখছেন? কেউ নিছে নি দেখ। ভাই, আপনারা কেউ দেখছেন নি? সাইকেল ভাই, অনো আমার সাইকেল খান স্বপ্নর সাইকেল ভাই। আমি বড় আশা করি লইছিলাম। বুঝছো নি? টান টিল করিয়া, কষ্ট করিয়া। তখন আমার সাইকেল খান, ও বেটায়, আমি ও দোকানো আইছি, আমার থুড়া কাম দিছিলাম। আইও দেখি সাইকেল খান নাই। এখন কউক্কা চাইন ভাই, আমি ই সাইড সারা তুকাই দিছি। এখন তার দোকান এটা আছে, ইনো সামনে, ও তার ওই জিগাই দেখি। আমি তো দেখছি না রে ভাই, কি আপনার দোকানের কাছে সিসি ক্যামেরা আছে? না রে, এটা তো রিস্ক দেখা যায়। এই যে রিস্কে দোকানদারি করমু এখন, রাত্রে যদি লইয়া যায় কি তালা ভাঙ্গিয়া, তারপরে এখন কি করবো? তালা দুইটা মাইরো বাবু, এখন আর কইরমটা কইয়া যাইও, খেয়াল রাখতো। করিলে তো খেয়াল রাখবো, কিতা রাখবো, ওদিকে যাইবো, ওদিকে চুরি করিও না। এখন একজন নিরাপত্তা নাই। এখন একটা কাম করো, কিছু আমরা থানারেও জানাই কোনো, প্রশাসনরে জানাইলে অবশ্য কিছুটা ফায়দা অইবো। কিছুটা ফায়দা অইবো। তো আমরা কোন দিন যাইতে থাকো থানা, কালকেই লইলাও। কালকে থানাত গিয়া আর গাঁওটা খিলিম আইয়া, গাঁওর অকল ময় মুরব্বিরে লইয়া, ওটা একটা ব্যবস্থা নেওয়া লাগবে। মাত্র কতদিন আগে এখান গাড়ি নাই গেছে, ইদানিং চুর বেশি বাড়ি গেছে। ও থাকি নাই, ও জায়গা থাকি। ই জায়গা নাইলে বউ, ইটা আইয়া অত্র এলাকা, যদি তুমি বাবুরে কইলা যে বাপে দেখছো নি, বাপে কিলা দেখতা, কত মানুষ আর যার, কে কার সাইকেল নের, কে কার কিতা, কিলা কইবা। বুঝছো নি? এখন চুর বাড়ি গেছে, এখন কিতা করবা, সবুর করিলাও। আর দেখো, এটা লাইন কাট ধরাইতে পারো নি থানা। ও মাজা, চা দেও আমরারে। জাগা নাই রে বাবা, এনে চা দেও, এনে তো দিলা। একটা পিস্তল দেন তো। আচ্ছা, একটা প্যাকেট দিয়ে দেন। এক প্যাকেট দিয়ে দেন ডাইরেক্ট। কয় টাকা হইলো? 110। ওকে। ও না, টাকা, টাকা, এটা চেক। জি না, জি না। ঠান্ডা তো লাগবো, যে কাম করছো তুই। আমরা বিল দিলাইছি ভাই। দুইটা মানুষ, বুঝছো নি, যে ভদ্র মনর, অনো বই আমরা দেখলাম, চা খাইলাম দিবা। তোমার সিগারেট রকলটি হারাইছো। আচ্ছা, তুই বাখর কি? এ বাখর, এই। চা দিয়া গেছে কি সামনে? বাখর, বাখর। আমি চা দিয়ে সামনে গেছি। বাক্কা দিন ধরে বেড়াইছে। আচ্ছা, ও ভাই, বাখর তা? আর তো করতাম না রে বা, আর তো করতাম না রে বা। ইতা কিতা বা? ও দেখরায় নি কিতা করছে, কারবার কিতা করছে, দেখরায় নি? আমার ঘর ডাকাতি। আর আছে নি বা দেখো, আর আছে নি দেখো। না, আর কোনটা নাই রে। আর কোনটা নাই রে। আর কোনটা নাই রে। আমার কত সিগারেট হারাইছে। ওই তো, ওই তো, ওই তো, ওই তো। সুরুতার লাগি মনে হয় বিস্কুট তো নিতে আছিল ভাই, ইয়া, ভাই, আমরা আর করতাম না, আমরা ভুল করি। আমরা ভুল করি। এখন চিন্তা করো, কত টেকা লইয়া গেছি। মনে হয় বাচ্চা কাচ্চা লাগি বিস্কুট আছে। 20 টেকা খাইয়া। আমরা আইতো না। আমাদের 10 টেকা চার বিল দিয়ে দিছে। আমি এই যে উড়াউড়ি করো, যাইতা, এখান বাজার। বাজার, বাজারি পিঠা লইলিবা, নিরাইও নেবো। কিন্তু বাজারো আরো মানুষ আছে, যদি তারা উলি দেই, মান সম্মানও যাইবো, পিঠা পাঠাও খাইবা। চুপচাপ নিরাইব। চুরা বাচ্চা কি কাম করছে? 20 টেকা দিয়া কতটা লইয়া গেছে? 20 টেকা দিয়া গেছে বা আমার, তোমরা যদি না কইতা, তো আমি কইতে পারলাম না, আমি তো আমার সামনে কোয়া। ইটার ব্যবস্থা করে দেয় বা। ওটার বড় কিন্তু রে বাবা, তুই ওর সর্দার, তোমরা সর্দার কে? তো ইতারে দিলে, বাদাম দিলে, তোমার আমরা আইছলাম, আমরা এমনি আইছলাম রে বাবা, এমনি তো ইচ্ছা শখ নাই। এমনি আইছলাম, এমনি। ও, চাইর পাঁচটা খানারে উগাই দিলে খানারি লাল অই যিবা, আর নাম কই দিবা, কি গুলো গেছে। দিলে না, না, এটা না দিলে ঠিক না, না, না। একদম রে, একদম মারো, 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 মারো। আর এটা কত? আর মারার কাম নাই, তোরা খানারে ওলা করিলুম নে, মারবি, মরি যায়। ও ভাই, আমরা তারা দিও না। আমরা রে, মারো, ও আসো, ভাই। আমরা বললা দি মারা পড়ি। না রে, আতর আলী ভাই, ইটা ঠিক নায়। আমার অকলতা লইয়া গেছে কিবা। তোমরা যদি না দিতে কই, আমার চার বিল 10 টেকা দিয়া বাড়াই দিছে। রংচা একটা খাইয়া 5 টেকা মিছা মারতে যাই, কি দেখছো? এই, তোমরা ইটা করবায় নি বে? না ভাই, আর ইটা করতাম না। মনে হয় রুটটা তিন চার, দই দেখো, বিস্কুট দই দিছে তিন চারটা। মাফ করে দাও, আর ইটা করতাম না। কিতা করতাম বা আতর আলী ভাই, তুমি কও ভাই, এই অবস্থা যদি তারা বাজার হাটো করে। তারা তো তারা ভুল স্বীকার করে দিছে। করছে তো কাম ঠিক আছে। বুঝলেন না, আমি আপের দেখতে তো লাগে, আপের টাউন চাই। বুঝলেন, এটা বাদ দিলাম মন তো না। হ্যাঁ, তারা রে ইলা, ইলা, ইলা বাদ নাই, বাদ অইবো কিনা জানি। তুমি মারবা সাইডটা জেলো, তার দোয়া কদিন ইয়ার মশার কামড় টামড় খাক দো। ও, আমরা জেলো, জেলো, আমরা জেলো, আমরা কঠিন শাস্তি দেওয়া লাগবে। এই অবস্থা যদি বাজার হাটো করে, এই অবস্থা যদি এটা বাজার হাটো করে। বাদ দিলাম, জেলো টেলো দেওয়া, বাদ দিলাম। পুরো এটা বিলাইয়ে যে সময় গোসা কিতা খায় না নি, মাছ খায়, গোসা লাগে সময় তওবা করে। খাইতো না, মাছ বাদে আরবার খায়, তিনটার অবস্থা। তোমার বাবা ধরো না। আচ্ছা, বাবা, বাদ দিলা, বাবা। না, না, ওই যে, এরে, থানা লাগবে, বাচ্চা দাও ভাই, থানা লাগবে, তুমি তোমার কেস ও ভাই, ও ভাই, তুমি যাও, দোকানে, আমরা এটা ভাই, আমি যাইরাম কি লইয়া, বুঝছো না নি? খালি তোমরা আছো গতিকে, বুঝছো না নি? আচ্ছা, যাও, তুমি তোমার কেস সামলাও। আমি ভাই, সবটা লইয়া যাইরাম কি? ফোন লাগাও। বাদ দিলা, আর থানা, উনার সামনে ফোন দেওয়া। আর আমরা তো তারারে মারছি ধরছি, বুঝছো নি? তুমি ওটা, তারা একটা ব্যবস্থা করি নাও, বিদায় করা। স্বপনদারে আমরা তো একটা সান্ত্বনা দিয়া যাইবো নি, যেহেতু আমরা ইনো পড়ি গেছি এই এলাকার মুরব্বি সাহেব, বুঝছো নি? তুমি যে বড় সুন্দর বুঝাইরে ভাই, ইলা তো বুঝলে অইতো না। তুমি ওরে বাজারর মাঝে হুনলে কিতা অইবো? যে হুনলে গাউ মাছ গরম মাছ, গাউ মাছ গরম মাছ অইতো, বাজারর মাঝে হুনতা, আর ওটার লগর যে চুর অকল আছে, অগুনতেও হুনতা, যে অগুনতরে ধরিয়া ওলা ফিটাত দিছে, যাতে হিগুনতে আর চুরির নাম লয় না। আর ইলা সুজা সাজা ছাড়ি দেও যদি, তে আরো খান ওলা চুরি দেইবো কি? কইবো তো আমারে তো ওলা খাজমাজ করলে তারা ছাড়ি দেয়। তে মানে এইরকম অইতো না, কঠিন করিয়া ছাড়া লাগবো। তুমি ইখান রিকোয়েস্ট করিও না, থানাত দেওয়াও লাগবো তারা, বুঝছো নি? থানাত দিয়া থানায় থানারটা করবো নে। ভাই, তুমি যে কথা কইছো, তোমার কথা তো আমারও মত আছে। তে আর চলো, আমরা দিলেই তাহলে থানাত। থানাত লইয়া যাওয়া লাগবো।